얘들아. 이리와 누가? 이리와 다시 보자. 미션이라고 맞는데. 멋있다. 소원 빌어 소원. 아니 영상 동영상 촬영 중. 여기 어디 찍어야 돼요? 어려워요 언니. 가자 그래. 나에게. 닉네임이 어떻게 됐어? 저 울산바이 미니 버전. 하네. 많이 늘었네. 자식. 뭐예요? 뭐? 밑에 내려와서 정대로 해서 여기 어딘가에서 먹어야 될 것 같아. 정상 올라가서 아니 이거 정상이에요?
뭐하는 애야 내 종이컵 혹시 여기 나와? 산이야. 야 왜 남자가 없냐고? 형하고 나하고 영훈이밖에 없냐? 돼지 바위. 다 왔어. 화이팅! 해봐 해봐. 오씨, 겁나 흔들려. 당근가 탐방 안내소. 아